두 번째로 소개할 제품은 삼성전자의 WA16CG6441BY입니다. 이 모델은 약 16kg 용량으로 중형 가구에 딱 맞는 세탁기예요. 먼저 가격 조건부터 살펴볼게요. 정상가 493만 3,040원, 쿠팡 할인가 464만 4,000원, 쿠폰 적용 시 435만 5,200원. 와우! 멤버십 가입시 추가 할인으로 414만 4,000원까지 가능합니다. 여기에 카드 즉시 할인까지 적용하면 더욱 저렴한 가격으로 구매할 수 있어요. 이 모델의 가장 큰 특징은 입체 돌풍 세탁 기술입니다. 강력한 물살을 통해 세탁물을 구석구석 깨끗하게 세탁해 주는 기술인데요. 특히 이불 빨래처럼 부피가 큰 세탁물도 문제없이 처리할 수 있어요. 이게 바로 중형 세탁기의 장점이죠. 디자인도 눈에 띄는 포인트입니다. 라벤더 그레이 색상이 적용되어 세련된 느낌을 주고 어떤 공간에서도 조화를 이루는 고급스러운 외관을 자랑해요. 또